హలో ఫ్రెండ్స్, ఎలా ఉన్నారు మీరందరూ? ఓకే, ఈరోజు నేను మీకు దగ్గు గురించి కొంచెం టిప్స్ ఇస్తానండి. అయితే దగ్గుకి మీ ఫస్ట్ ట్రీట్మెంట్ టిప్ ఈస్ వాటర్ ఎక్కువ తాగండి. ఎందుకంటే మీకు డిహైడ్రేషన్ అవుతుంది, దాని గురించి వాటర్ తాగాలి. ఇంకా రెండో టిప్ అయితే నీళ్ళల్లో ఉప్పు వేసి గార్గిల్ చేయాలండి. ఓకే, థర్డ్ టిప్ ఈస్ హనీ జింజర్ టీ తాగాలి. దట్ ఈస్ వెరీ యూస్ఫుల్. పండుకునే ముందు మీరు మీ హెడ్ అయితే కొంచెం రేస్ చేయాలండి. ఆ సైడ్ బెడ్ సైడ్ ఉంటుంది కదా, హెడ్ సైడ్ అది రేస్ చేయండి. దాంతో మీకు దగ్గు బాగవుతుంది. ఇంకా మీ డిన్నర్ అయితే పండుకునే ముందు ఒక 3 hours బిఫోర్ తీసుకోండి డిన్నర్. అది తీసుకుంటే మీకు దగ్గు ఫటాఫట్ వెళ్ళిపోతుంది. మీరు మందు ఏమి తీసుకోనక్కర్లేదు. ఓకే ఫ్రెండ్స్, ఈ టిప్స్ ఎలా ఉన్నాయో నాకు కామెంట్స్లో చెప్పండి. ఇంకా కలుద్దాం రేపు. టేక్ కేర్.